นี่คือน้ำพุงบ้านเต่างอย อำเภอเต่างอย ตอนเช้ามื้อนี้ผู้ข้าพามาเบิ่งน้ำพุงบ้านเต่างอย อำเภอเต่างอย และหม่องนี้น้ำมากน้ำขุ่นได้มื้อนี้ อยู่บริเวณนั้น ฝายน้ำล้นบ้านเต่างอยมื้อนี้ มื้อนี้บ่เห็นภาพฝายน้ำล้น ได้เห็นแต่น้ำจันทน์ผาดเลย ฝายน้ำล้นน้ำท่วมแล้วไง เหลือแต่ภาพน้ำตูนนี่แหละ ฝายน้ำล้นบ้านเต่างอยเลยหม่องนี้ หม่องนี้ก็มีตะเวนใหญ่ได้หม่องนี้ ครึมๆ เลย สองภาค สองภาคมีตะเวนกู้ภาคได้ หม่องนี้น้ำลอด ลอดข้างได้นี่ น้ำลอดข้างฝายน้ำล้นได้ คาดว่าเซาะตามเซาะอาจสิกระลุ่มลงบ่จักเนาะ เบิ่งแล้วข้าง น้ำเซาะพังแท้ ฝั่งทางนี้ฝั่งพุ้นบ่ได้เป็นหยังเด้ ฝั่งทางนี้ทำท่าแล้ว ทำท่าเซาะพัง น้ำโตนข้างแล้วไงพี่น้อง มีโอกาสสิเสียหาย เบิ่งแล้วได้ ก็น้ำไปทางข้าง ถือว่าเป็นถ้ำแล้วหม่องนี้ ถ้ำปลาแล้ว ถ้ำปลาเขาอยู่แล้วหม่องนี้ บริเวณข้างฝายน้ำล้นบ้านเต่างอย หรือว่าน้ำพุงบ้านเต่างอย หรือแก่งบ้านเต่างอยก็แม่นละ หม่องเดียวกันแหละ ทางใต้ก็มีคนตึกจะดุ้งอยู่ได้สองคนสามคนนะทางใต้ ซึ่งหน้าก็มีสะพานบ้านเต่างอยได้ หม่องผู้ข้านั่งเว้านั่งจานี่ก็น้ำพุง บ้านน้ำพุงสามัคคี ถ้าไปฝั่งพุ้นก็คือบ้านเต่างอยแหละฝั่งพุ้น มื้อนี้มาเอาภาพน้ำมากน้ำหลายน้ำขุ่น อยู่บริเวณแก่งบ้านเต่างอย หรือว่าฝายน้ำล้นบ้านเต่างอย ฝั่งพุ้นก็มีผู้หนึ่งได้ ตึกจะดุ้งอยู่ผู้เดียว ผู้เดียวได้ฝั่งพุ้น จะดุ้งผู้เดียวได้ฝั่งพุ้น ใต้ลงไปก็มีผู้หนึ่งได้ ยอจะดุ้งฝั่งพุ้นก็มีได้ เป็นสองฝั่ง ฝั่งนี้มีผู้เดียวได้ ยายผู้เดียวยัง น้ำหลายยังตึกบ่ได้อยู่ ลาวย่านน้ำตามเบิ่ง เบิ่งแล้ว ยุงก็ครบเนาะ มานั่งนี่ก็ได้ เป็นยุง เป็นยุง น้ำยังแฮงอยู่เลย น้ำยังบ่ได้ลดได้ หลายกว่าเมื่อวานนี่น้ำมื้อนี้ นี่ก็ภาพน้ำโตนไปทางข้าง ข้างฝายน้ำล้น บ่ อยู่ไส เพื่อนอาจารย์บ่ โอ้ย สิไปอยู่ สิขับรถยนต์ไปอยู่ บ่ สิไปอยู่ สิขับรถยนต์ไปอยู่ สิขับรถยนต์ไปเบิ่งอยู่ สิถือแหไปนำอยู่ ถือแหไปนำ เพิ่นเว้าพี่น้องทางบ้านเด้ มาพ้อกันเพิ่นจะทักทายเนาะ ว่าคือบ่ไปถ่ายทำอยู่อ่างเก็บน้ำบ้านตาด ซั่นปลาหลายแท้เมื่อวานนี้ เพิ่นเว้าได้ พี่น้อง พี่น้อง เจอกันเนาะ พี่น้องบ้านข้า ญาติเมีย ญาติเมีย ทักทายกันเนาะ นี่ล่ะ พี่น้องญาติเมียมาพ้อผู้ข้ามาถ่ายทำพอดีเลย เพิ่นก็เลยทักทายนะ เดี๋ยวผู้ข้าสิไปอยู่บนอ่างนาตาลเนาะ